ও, কি আরাম। ও, কোথায় কি দাদা? কি মেশিনটা গরম হয়ে গেল, ঠান্ডা করু। কি করে? উফ, রোদখানতে এনং দিছে, গরম, গরমে নোহা যায় না। উফ, জল তেষ্টাখান পাইছে, এখন জল খাও। এ বল্টুর মা, কি করেছিস রে? কি করেছিস? আরে না করু রে, না করু, এই বাড়ির কামলা করিবা ধুচ্ছু। বাড়িত আছেন তো, বসে বসে তোমার কি বুঝবেন? রোজ খাও কাম করবা গেলে হয়, মানুষের মাইয়া সওয়ালার মতো, তাহলে বুঝবেন হয়। আর বাড়িতে আছে একটা শুয়োরের বাচ্চা, ওটা কই? তুই এ দেখে, বেটার কি করছে ঘরটা? ও, জল আন তো, জল আন, পুরা জল তেষ্টা পাইছে, রোদ খাও কাম করিয়া। উফ। এই যে নে। উফ, দে, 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 বাঁচালো। ও। ও, মাথার পুরা, রোদ খাও কাম করিয়া মাথার পুরা বিষ উঠে গেছে। দে তো কোনে, জল দে, জল দে, ঠান্ডা জল দে। ও, কি আরাম। ও, কোথায় কি দাদা? কি জানি আমি জিততে হয়েছে? ইডা কেন? এটা হলো ঠান্ডা জল। তো ওষুধ খান দিবা লাগে? ইডা আরো কেন বলিস? তুই খাওয়াছি? আক্কেল জ্ঞান নাই, ইডা আরো কেন বলিস? ওষুধ খান দেছে। মাথা চুলা ওরা মতি মোর। চান্দি আঙ্গেলা, চুরি টুরি লাগে না। কি আরাম। আহ, কি গরম। ও, মেশিনটা গরম হয়ে গেল, ঠান্ডা করু। কি করে? ও, বাবা, সরি রে। ও, সরি রে, বাবা। কি হয়েছে রে বেটা? কি হয়েছে তোর? কি হয়েছে? হ্যাঁ? ঘরটা নষ্ট সব সময় খালি। বাবা, ও মেশিনটা সরি গেছে। এই, সরি গেছে? চ, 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 বেটা, চিন্তা করিস না তুই। চ, বেটা, চিন্তা করিস না, চিন্তা করিস না। চ, ঝালাই করে নিয়ে আসি। ঠিক আছে। স্যার, কদিন না হবে একটা প্যান্ট কিনে দে, প্যান্ট কিনে দে। দেখি, কি হয়েছে, জাঙ্গিয়া একটা কদিন ধরে কিনে দিবা। দেখি, কি হয়েছে? আজ কিনে দিলে এরকম নাই বলে আমার। হ্যাঁ। কাম সাম করবা না, তোক জাঙ্গিয়া কিনে দিবে। যদি মনে হয় কাম করবা, তাহলে কিনে দিবি। হ্যাঁ। চ। আজি আনছু বেটার জন্য জাঙ্গিয়া। কিনলোক তো। বেটা! এ বেটা! তোর জাঙ্গিয়া আনছু রে? না, না, কিন দেখ, তোর শখ খান কেন? হ্যাঁ বাবা, জাঙ্গিয়া আনছি। ইয়া, বাবা, জাঙ্গিয়া আনছি, মতন, ইয়া। আজি জাঙ্গিয়া আমি নিম। ও, সবাইকে দেখা করে মাঝি জাঙ্গিয়া পিন্দিয়া। ও, সবাইকে দেখা আসু। ও, আর বসি আসু। অক যে আগত দেখা আসু, সবার প্রথম অকে দেখাম। এ দেখ, মোর বাপ জাঙ্গিয়া আনছে, মোর তাহলে ব্যান্ডেড মাল আনছে, ব্যান্ডেড, দেখিব? এ দেখ, ইয়ে। কেরং মাল, দেখিল না? চমকি গেল না? ব্যান্ডেড মাল। আরো দুজনাক দেখাই আসু, দুজনাক যা। হ্যাঁ। ইয়া, ইয়া, আরেকজন আছে, অকো দেখাবি পারে। হ্যাঁ। এ, দাঁড়া। দেখ, মোর বাপ জাঙ্গিয়া কিনি দিছে। এ, দেখ। এ। কি করে? কেমন আছে, ক? শালা, মালটা বুঝি তার কাটা আছে নাকি রে? বাবা মাক দেখাই আসু, কেন হইছে? বাবা, মাগো, এই কেন হইছে জাঙ্গিয়াটা? এই, বেটা দেখি পাগলা হয়ে গেছে নাকি রে? এটা তো আরো কি খাট দিয়ে, এটা আমি পাই এটা। হে, হে। সবাইকে তো দেখাই আসিল। হ্যাঁ। হ্যাঁ? প্যান্টটা রে? তাহলে মুই কি পিন্দিছু? কি করে? এ? मेरे तो अलग।